ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކްލާހަށް ތިޔަ ހުރިހާ ކުދިންނަށް މަރުޙަބާ. މި ހަފްތާވެސް ގްރޭޑް 4ގެ ދިވެހި ގަޑިއާއިގެން ތިޔަ ކުދިންނާ މި ބައްދަލުކޮށްލީ ތިޔަ ކުދިންގެ ދިވެހި މުދައްރިސް އާންތު މިސް. މި ހަފްތާވެސް މިސް ނަގާދޭ ފިލާވަޅު ތިޔަ ކުދިން ވާނެ ވަރަށް ރަނގަޅަށް ކަނުލާ އަޑުއަހަން. އަދި ފިލާވަޅާ ގުޅޭގޮތުން އެއްވެސް ސުވާލެއް އޮތަސް ކުރަން ވާނެ. ކުދިން، ދެން ހިނގާ ދަމާ ފިލާވަޅަށް ދިޔުމުގެ ކުރިން ދުޢާ ކިޔާލަމާ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ކުދިން، މިސް ދައްކާލާނެ ކުޑަކުޑަ ގޭމެއް. ތިކުދިން ޖެހޭނެ މި ގޭމް ބަލާލުމަށްފަހުގަ ދެވިފައިވާ އަކުރުތައް ތަރުތީބުކޮށްލާގެން މިއަދުގެ ފިލާވަޅަކީ ކޮބާކަން ހޯދާލަން. ހުރިހާ ކުދިން ވެސް ތައްޔާރުތަ؟ ތައްޔާރިއްޔާ މިހާރު މިސް ތިކުދިންނަށް މި ގޭމް ދައްކާލަނީ. އެއްގަމު ބޯޅައެއް. ނޯ. މޫދު ބޯޅައެއް. ނޯ. ނޭވާ އެއްޗެއް. ނޯ. މަގުމަތިން ދުއްވާ އެއްޗެއް. އާ. ކާރު. އާ. އެއްގަމު ދުއްވާ އެއްޗެއް. ނޯ. މޫދު ބޯޅަ އެއްޗެއް. ނޯ. ނޭވާ އެއްޗެއް. ނޯ. ދިރޭ އެއްޗެއް. ނޯ. ފެހިކުލަ ހުންނަ އެއްޗެއް. އާ. ގަސްގަހު. މޫދު ބޯޅަ އެއްޗެއް. ނޯ. ނޯ. އެއްގަމު ދުއްވާ އެއްޗެއް. ނޯ. ނޭވާ އެއްޗެއް. ނޯ. އުޅޭ އެއްޗެއް. އާ. މޫދު ބޯޅަ. ޔެސް. އެއްގަމު ބޯޅަ. ނޯ. މަގުމަތީ ދުއްވާ އެއްޗެއް. ނޯ. ދަނޑު ބޯޅަ. ނޯ. ދިރޭ އެއްޗެއް. އާ. އާ. މަސް. އާ. ކޮބާ ކުދިން؟ މިހާރު ދެން މި ގޭމް ނިމުނީއޭ. ދެން މިއޮތީ ތިކުދިންނަށް މިސް ދައްކާލާނަން އަކުރުތަކެއް. އެ އަކުރުތައް ތަރުތީބުކޮށްލުމަށްފަހު ތިކުދިން ޖެހޭނެ މިއަދުގެ ފިލާވަޅަކީ ކޮބާކަން ވަރަށް ރަނގަޅަށް ބުނެލަދޭން. އެހެން މިހާރު މިސް މި އަކުރުތައް ދައްކާލަނީ. މިހާރު މިއޮތީ ނޫން، ކާފް، ސީން، ރާ، ފާފް. މިހާރު މި އަކުރުތައް މިއޮތީ އޮޅުވާލައިފަ. ތިކުދިން ހަދާދޭންވީ ގޮތަކީ މި އަކުރުތައް ތަރުތީބުކޮށްލާގެން ރަނގަޅުކޮށްލާފަ މިއަދުގެ ފިލާވަޅު ބުނެލަދޭން. އަވަހަށް މަސައްކަތްކޮށްލަ ހުރިހާ ކުދިން. ކޮބާ ހޯދާލެވިއްޖެތަ؟ ހިނގާބަލަ އަޅެ ދާން. ތިކުދިން ހޯދި ޖަވާބާ ދިމާވޭތޯ ބަލާލަން ދޯ. އެހެން މިހާރު ވެސް މި ދައްކާލަނީ ތަރުތީބު ކޮށްލާ. މާޝާﷲ. ތިކުދިން ބުނިހެން މިއަދު މިސް ނަގާދޭން މިއުޅޭ ފިލާވަޅަކީ ސިފަކުރުން. ކުދިން، ތިކުދިން އެނގޭތަ ސިފަކުރުމަކީ ކޮބާކަން؟ އާ، މިއަދުގެ ފިލާވަޅު މިސް ބުނެލަދޭނަން އިނގޭ ސިފަކުރުމަކީ ކޮބާކަން. ދެން ހިނގާ ދަމާ މިއަދުގެ ފިލާވަޅުގެ ލާނިން އިންޓެންޝަން އަދި ސަކްސެސް ކްރައިޓީރިއާއަކީ ކޮބާތޯ ބަލާލަމާ ދޯ؟ މިއަދުގެ ފިލާވަޅުގެ ލާނިން އިންޓެންޝަނަކީ، އަހަރެން މިއަދު ދަސްކުރާނީ ފަސް ހިއްސު އެކުލެވޭ ގޮތަށް ގްރެފިކް އޯގަނައިޒާއެއް ތައްޔާރުކުރުމަށްފަހު، ކަނޑުއަޑީގެ ރީތިކަމާ ގުޅޭގޮތުން ސިފަކޮށް ޕެރެގްރާފެއް ލިޔަން. ސަކްސެސް ކްރައިޓީރިއާއަކީ، އަހަރެން މިއަދު ކާމިޔާބު ކުއްޖަކަށް ވާނީ، ގްރެފިކް އޯގަނައިޒާއެއް ތައްޔާރުކުރުމަށްފަހު، ކަނޑުއަޑީގެ ރީތިކަމާ ގުޅޭގޮތުން 10ފުޅަށްވުރެން ކުރުނޫން ޕެރެގްރާފެއް ލިޔުމުން. މިއަދުގެ ފިލާވަޅުގަ މިސް އަލިއަޅުވާލާނެ ބައިތަކަކީ، ތިކުދިންނަށް ކުރިން ބުނިހެން ސިފަކުރުމަކީ ކޮބާކަން ތިކުދިންނަށް ބުނެދޭނަން. ސިފަކުރާ ލިޔުމުގެ ވައްތަރުތަކަކީ ކޮބާކަން އަދި ބުނެލަދޭނަން. މީގެ އިތުރުން ސިފަކުރާ ލިޔުމެއްގެ މުހިއްމު ކަމަކީ ކޮބާކަމަކީ ވެސް ބުނެލަދޭނަން. އަދި ސިފަކުރާ ލިޔުމުގެ ބޭނުމަކީ ވެސް ކޮބާކަން ބުނެދޭނަން. އަދި އެހެންމެ އެއްޗެއް ސިފަކުރާނަމަ ސިފަކުރާ ލިޔުން ގެނެވިދާނެ ގޮތެއް ވެސް ތިކުދިންނަށް ބުނެލަދޭނަން. އޭގެ އިތުރުން ސިފަކުރާ ލިޔުމުގެ އޮނިގަނޑަކީ ކޮބާކަން ތިކުދިންނަށް އޮޅުންފިލުވަދޭނަން. އަދި އެހެންމެ ސިފަކުރާ ލިޔުން ލިޔެ ނިމުމުން ވަޒަން ކޮށްލާނެ ގޮތްވެސް ތިކުދިންނަށް މިސް ބުނެލަދޭނަން. ދެން ހިނގާ ދަމާ ސިފަކުރުމާ ގުޅޭ ގޮތުން ތައްޔާރުކޮށްފައިވާ ވީޑިއޯ ކޮޅުތަކެއް ބަލާލަމާ ދޯ؟ ތިކުދިން ވަރަށް ރަނގަޅަށް މި ވީޑިއޯ ކޮޅު ބަލާލައްޗޭ. ކޮބާ؟ ހުރިހާ ކުދިން ތައްޔާރުތަ ވީޑިއޯ ކޮޅުތައް ބަލާލަން؟ ތައްޔާރީ މިސް މިހާރު މި ދައްކާލަނީ. އަޅުގަނޑު ކޮންމެ ދުވަހަކު ޒިކުރު އަޑުއަހައި. މީރު ވަސް. މަންމާ ބިރުގަނޭ. ކޮބާ ކުދިން؟ މިހާރު ތިކުދިންނަށް އިނގިއްޖެތަ ސިފަކުރުމަކީ ކޮބާކަން؟ ތިކުދިން ވެސް، ތިކުދިން މަންމަމެން ކާރީގަ ކަމެއް ބޭނުންވީމަ، ނޫނީ އެއްޗެއް ގަންނަން ބޭނުން، އެ އެއްޗެއްގެ ވާހަކަ ވަރަށް ރަނގަޅަށް ތިކުދިން ބުނޭ. މިސާލަކަށް އެއީ ކޮން ވައްތަރެއްގެ ވާހަކަ ފޮތެއްކަމާ، އެ ވާހަކަ ފޮތަށް ކިޔަނީ ކޮން ނަމެއްކަމާ، އެ ވާހަކަ ފޮތް އޮންނަނީ ކިހިނެއްކަމާ، މި ހުރިހާ ގޮތެއް ވަރަށް ރަނގަޅަށް މަންމަމެން ކާރި ބުނެއެއްނުން ދޯ؟ ބުނީމަ މަންމަމެން ވަރަށް ފަސޭހަކަމާއެކު އޭތި ތިކުދިންނަށް ގަނެފަ ގެނެސްދެވޭނު. އެ ސިފަކޮށްދެވެނީ އިނގޭ ކުދިން. އެ ހިނގާބަލަ ދާ ސިފަކުރުމަކީ ކޮބާކަން އަދި ރަނގަޅަށް ބަލާލަމާ ދޯ؟ ސިފަކުރުމަކީ މީހެއްގެ ކިބާގަ ނުވަތަ އެއްޗެއްގަ ނުވަތަ ކަމެއްގަ ހުންނަ ކަންތައްތައް އެ ހުރި ގޮތަށް ކިޔާދިނުން ނުވަތަ ސިފަކޮށްދިނުން. ސިފަކުރާ ލިޔުމުގެ ވައްތަރުތައް. ސިފަކުރާ ލިޔުމުގެ ވައްތަރުތަކުގެ ތެރޭ މި ހިމެނެނީ ވާހަކަ، މަންޒަރު، ޑައިރީ. ސިފަކުރާ ލިޔުން. ސިފަކުރާ ލިޔުމެއް ލިޔާއިރު އަބަދުވެސް ބަލަންޖެހޭނީ އެ ލިޔުން ކިޔާ އޯޑިއެންސަށް، ކިޔާ މީހާޔަށް އޭނާ އެ ހުރެވުނީ އެތާގައިކަން އިހުސާސްވާ ގޮތަކަށް ތިކުދިންނަށް އެ ލިޔުން ލިޔުމަށް. މީހެއް ސިފަކުރާނަމަ، އެމީހާ އެ ހުރީ އޭނާގެ ކުރިމަތީގަ ފެންނަހެން ހީވާ ގޮތަށް އިބާރާތް ކުރުމަށް ވިސްނަން ޖެހޭނެ. އެއްޗެއް ސިފަކުރާނަމަ، އެ އެއްޗެއް ފެންނަން ހުރިކަމުގެ އިހުސާސް ކިޔުންތެރިޔާ ވާނޭހެން އިބާރާތް ކުރުމަށް ވެސް ތިކުދިން ޖެހޭނެ ވިސްނަން. ދެން މިއޮތީ ކުޑަކުޑަ ގޭމެއް ކުޅެލަން އިނގޭ ކުދިން. އެހެން ތިކުދިން ޖެހޭނެ މި ކުދިން ދައްކާލަދޭ ގޭމް ތިކުދިން ވަރަށް ރަނގަޅަށް ބަލާގެން އެ ގޭމް ކުޅެލެވޭތޯ ބަލާލަން. ހިނގާ ދާން ދޯ ގޭމް ކުޅެލަން. މީ މޮޅު ކުއްޖެއް. އަޅުގަނޑު ވަރަށް ވާން ބޭނުން މޮޅު ކުއްޖަކަށް. ނަލަ ގެ. އަޅުގަނޑުގެ ގެއަކީ ނަލަ ގެ. އަޅުގަނޑުމެންގެ ރަށުގަ ހުންނަނީ ހުސް ނަލަ ގެ. މަލެއް. ރަތް މާ. މި މަލުގަ ވަރަށް މީރު ވަސް ދުވާނެ. މީ ދިގު ފަތިގަނޑެއް. މީ ރޮނގުދަމަން ބޭނުން ކުރާ އެއްޗެއް. މީ ވަރަށް ރީއްޗަށް ރޮނގުދޭނެ. ސިފަކުރާ ލިޔުމެއްގެ އެންމެ މުހިއްމު ކަމަކީ، ކިޔާ މީހާޔަށް މި އިޙްސާސްތައް ކުރުވުން. މިސާލަކަށް، ކޮން އެއްޗަކާހޭ ވައްތަރީ؟ ކޮންކަހަލަ އިޙްސާސެއްހޭ ކުރެވުނީ؟ ކޮންކަހަލަ ރަހައެއްހޭ ދެނީ؟ ކޮންކަހަލަ ވަހެއްހޭ ދުވަނީ؟ ކޮންކަހަލަ އަޑެއްހޭ އިވުނީ؟ އެހެން ސިފަކުރާ ލިޔުމެއްގަ އަހަރެމެންގެ ފަސް ހިއްސު ވަރަށް ރަނގަޅަށް އޮބަ ބޭނުން ކުރޭ. އެ ވައްތަރީ ކޯއްޗެއްކަން އަހަރެންނަށް ކުރެވުނީ، މިސާލަކަށް ބިރުގަތީމަ ކޮންކަހަލަ ކަމެއްތޯ ވަނީ، އުފާވީމަ ކޮންކަހަލަ އިޙްސާސެއްތޯ ކުރެވުނީ. ހަމަ އެގޮތަށް ކޮން އެއްޗެއް ކާލީމަ ނޫނިއްޔާ އެއްޗެއް ރަހަ ބަލާލީމަ ކޮންކަހަލަ ރަހައެއްކަން އަހަރެމެންނަށް ދެނީކަން އެބަ އިނގޭ. އަދި އެ އެއްޗެއް ވަސް ބަލާލީމަ ނޫނީ އެ ތަނަކަށް ދިޔާމަ އެ ތަނަކުން ދުވާ ވަހެއް. ހަމަ އެގޮތަށް އެ ތަނަކަށް ދިޔާމަ އެ އިވޭ އަޑުތައް. މީވެސް އަހަރެމެންނަށް ސިފަކުރުމުގަ ފަސް ހިއްސު ބޭނުން ކުރާކަށް އިޙްސާސް ކޮށްދެވޭ. ދެން މިސް މި ކުރިއަށް ޖެހިލާނެ އެއްޗެއް ސިފަކުރާނަމަ ގެންދެވިދާނެ ގޮތެއް ތިކުދިންނަށް ބުނެލަދޭން. އެގޮތުން މިސް ތިކުދިންނަށް މި ސިފަކޮށްދޭން އުޅޭ އެއްޗަކީ ކެރެޓު. ތިޔާގެ ތެރެއިން ކޮން ކުދިންނެއް ކެރެޓު ކާހިތްވަނީ؟ އެއްވެސް ކުއްޖަކު ކަންތަ ކެރެޓު؟ މިސްއަށް ހަމަ ޔަގީން ތިޔާގެ ތެރެއިން ވަރަށް ގިނަ ކުދިން ކެއުމުގެ ތެރޭގަ ކެރެޓު ބޭނުން ކުރާނެކަން. އެހެން ތިކުދިންނަށް މި ކެރެޓް ސިފަކޮށްލަ ދެވޭނެކަން މިސްއަށް ހަމަ ޔަގީން. ހިނގާބަލަ ދާ މިސްއާ އެއްކޮށް މި ކެރެޓު ސިފަކޮށްލަ ދޯ ކުދިން؟ އެގޮތުން އަހަރެމެން ކެރެޓުގަ ލާ ރަހަޔަކީ ކޮބާކަން ބުނެލަ ބެލިދާނެ. އެގޮތުން މިސާ ކެރެޓު ނަގާފަ، ތިކުދިން މަށާލާފަ، ނޫނިއްޔާ ނުމަށަވެސް ރަނގަޅަށް ދޮވެލާފަ، އޭތި ކޮށާލާފަ، އަނގަޔަށް ލީމަ އިނގޭނެ ކޮންކަހަލަ ރަހައެއްކަން ލަނީ. އަޅެ ތިކުދިން ގޭގަ ކެރެޓެއް އޮތިއްޔާ ނަގާފަ ޖެހޭނެ ފޮއްޗެއް ކޮށާލަ. ކޮށާލާފަ އަޅެ ރަހަ ބަލާލަބަލަ. ކެރެޓުގަ ލަނީ ކޮންކަހަލަ ރަހައެއްތޯ؟ މިސްއަށް ކެރެޓު ރަހަ ބަލާލީ މި ލަނީ ފޮނި ރަހަ. އަދި މީރު ރަހައެއްވެސް ލާ. ދެން ކެރެޓުގެ ދުވާ ވަހަށް ބަލާލާއިރު، މިސްއަށް ކެރެޓުން ދުވަނީ ފޮނި ވަސް. ތިކުދިން ކެރެޓު ނަގާފަ ވަސް ބަލާލައްޗޭ. އޭރުން އިނގޭ ތިކުދިންނަށްވެސް މިސްއަށް މި ދުވި ކަހަލަ ވަހެއް ދުވާތޯ. ދެން މި ދުވަނީ މީރު ވަސް. ދެން ކެރެޓުގެ ސިފައަށް ބަލާލާއިރު، ކެރެޓު މި އޮންނަނީ އޮރެންޖު ކުލާގަ. އަދި ދިގުކޮށް ދޯ މި އޮންނަނީ ވެސް. އަދި މީގަ ޅިޔަޅިޔެއް އެޅިފަ ވެސް އެބަ ހުރޭ. އެހެން މީ ކެރެޓުގަ ހުންނަ ސިފަތަކެއް. ނަމަވެސް މިސް ފާހަގަކޮށްލާ މިއޮތީ ކެރެޓު އޮންނަނީ އޮރެންޖު ކުލާގަ އެކަނިކަން. އެކަން ކުރިން މިސް މި ބުނި ކަންތައްތައް ސިފަ ކުރުމުގެ ތެރޭގަ ގެނެވިދާނެ. ދެން ކެރެޓުން ކުރެވޭ އިޙްސާސްތަކަށް ބަލާލާއިރުގަ، އޭގަ ކެރެޓުގަ ތިކުދިން އަތްލައްޗޭ. އަތްލީމަ އިނގޭނެ ކޮންކަހަލަ އިޙްސާސެއްކަން. މިސާލަކަށް ކެރެޓުގަ އަތްލީމަ ކެރެޓުގެ ތޮށިގަނޑު ވަރަށް އޮމާންކަން އޮބަ އަހަރެމެންނަށް ފާހަގަ ކުރެވޭ. ހަމަ އެފަދަ މިސާލަކަށް ކެރެޓުގެ ނަރުފަށެއް ގެނެސް އެ ނަރުކޮޅުގަ ޖެހުނީމަ އެ ވާ އިޙްސާސްތައް ތިކުދިންނަށް ފެނިގެން ދާނެ. އެ މިސްއަށް ކެރެޓުގަ އަތްލީމަ މި ކުރެވޭ އިޙްސާސަކީ މި ތޮށިގަނޑުގެ އޮމާންކަން ފާހަގަވެގެން ދިޔައީ. ދެން ކެރެޓް ބޭނުން ކުރާ ގޮތަށް ބަލާލާއިރުގަ ތޮއްޓާއެކު އަހަރެމެން ކާލެވޭނެ. އޭގެ އިތުރުން ބައެއް ކުދިން ކެރެޓު ފަނިވެސް ގިރާނެ. އަނެއްކާ ބާ ކުދިން ބޭނުން ކުރާނެ ކެރެޓު އެއްޗެހި ރިހަ ކައްކަން ވެސް ދޯ. ހަމަ އެގޮތަށް ސެލެޑު ތައްޔާރު ކުރަން ވެސް ކެރެޓު ބޭނުން ކުރާނެ. ދެން ހިނގާ ދަމާ ކެރެޓާ ގުޅޭ ގޮތުން ޖުމްލަތަކެއް ހަދާލަން. އެގޮތުން ކެރެޓަކީ މީ ވަރަށް މީރު ތަރުކާރީއެއް. ކެރެޓު ހުންނަނީ އޮރެންޖު ކުލާގަ. ކެރެޓު ވަރަށް ފޮނިވާނެ. ދޮންވުމުން ކެރެޓުގަ ލާނީ ފޮނި ރަހަ. ކެރެޓުގަ ވަރަށް ފޮނި ވަހެއްވެސް ދުވާ. ކެރެޓު ތޮށިގަނޑު ވަރަށް އޮމާން ވާނެ. ސަޓަނި ހަދާގެން ވެސް ކެވޭ. އެހެން މިހާރު މިއޮތީ ކެރެޓެއް ސިފަކޮށްލަ ދީފަ. ދެން މިސް މިހާރު މިއުޅެނީ މި ކީ ޖުމުލަތައް، ކެރެޓާ ގޮތުން މި ކީ ޖުމުލަތައް އެއްކޮށްލާގެން ކެރެޓަކީ ކޮބާކަން ޕެރެގްރާފެއް ސިފާގަ ތިކުދިންނަށް އޮޅުން ފިލުވާލަދޭން. އެގޮތުން ފުރަތަމަ ކެރެޓަކީ ވަރަށް މީރު ތަރުކާރިއެކޭ. ކެރެޓު ހުންނަނީ އޮރެންޖު ކުލާގެ. ކެރެޓު ވަރަށް ފޮނިވާނެ. ދޮންވުމުން ކެރެޓުގަ ލާނީ ފޮނި ރަހައެއް. އަދި ކެރެޓުގަ ފޮނި ވަހެއްވެސް ދުވައޭ. ކެރެޓުގެ ތޮށިގަނޑު ވަރަށް އޮމާންވާނެ. ތޮއްޓާ އެކީވެސް ކެރެޓު ކެވޭ. އަދި ސަޓަނި ހަދާގެން ވެސް ކެވޭ. އެހެން މިހާރު ޕެރެގްރާފެއް އެކުލަވާލާއިރު ކުރިން ހެދި ޖުމުލަތައް ޕެރެގްރާފެއް ގޮތަށް ލިޔާއިރު މި ބޭނުންކުރާ ގުޅުވޭ ދެ ލަފްޒަކީ އަދި ވެސް. އެހެން ތިކުދިން ވެސް މިސާލެއް ޕެރެގްރާފެއް ލިޔަން މިސް ހަވާލުކޮށްފިއްޔާ ކުރިން ހަދާނެ ގޮތަކީ ޖުމުލަތަކެއް ލިޔާނެ. ދެން އެއަށްފަހު އެ ޖުމުލަތައް ގުޅުވާލާގެން ޕެރެގްރާފެއް ގެންނާނެ. ޕެރެގްރާފް ކުދިން ވިސްނަން ޖެހޭނެ އެ ޕެރެގްރާފްގެ ޖުމުލަތައް ގުޅުމަށްޓަކާ ގުޅުވޭ އަކުރެއް ބޭނުން ކުރަން. އެގޮތުން ތިކުދިން ޕެރެގްރާފް އެކުލަވާލުމަށްޓަކާ މިފަހަރު ބޭނުންކޮށްލާނީ އަދި ވެސް މި ދެ އަކުރު. ހަނދާން ހުންނާނެ ކުދިން. އެހެން ދެން ހިނގާބަލަ ކުދިން. މިހާރު ތިކުދިން މިއަދު ކުރަން އުޅޭ މަސައްކަތްތައް ބަލާލާ. އެގޮތުން ތިކުދިން މިއަދު ކުރަން ޖެހޭނެ މަސައްކަތަކީ، މިސް މިހާރު މިގެނެސްދިނީ ކެރެޓާ ގުޅޭ ސިފަކުރުމެއް ނުދޯ، ތިކުދިން ސިފަކޮށްލަ ދޭން ޖެހޭނީ ކަނޑުއަޑީގެ މަންޒަރެއް. އިނގޭ؟ އެހެން މިސް ތިކުދިންނަށް ކަނޑުއަޑިއާ ގުޅޭ ގޮތުން ރީތި ލަވައެއް ކިޔާލަދޭނަން. ތިކުދިން ޖެހޭނެ މިސްގެ އަޑުދަށުން މި ލަވަ ކިޔާލަން. އަދި މި ލަވާގަ ފާހަގަކޮށްފައިވާ ބައެއް ލަފްޒުތަކަށް ވިސްނާލަން. އިނގޭ ކުދިން؟ ކޮބާ؟ ކުދިން ތައްޔާރުތަ ލަވަ ކިޔަން؟ ހިނގާ ފަށަމާ ދޯ؟ އޭ ދޮންބެ، އޭ ދޮންބެ އޭ. އޭ ދޮންބެ، އޭ ދޮންބެ އޭ. ދިޔައީ ފަތާލާފަ ކަނޑު އަޑި ބަލާލަން. ދިޔައީ ފަތާލާފަ ކަނޑު އަޑި ބަލާލަން. ދިޔައީމަ ފެނުނޭ ނުހަނު ރީތި އިތައެއް. ދިޔައީމަ ފެނުނޭ ނުހަނު ރީތި އިތައެއް. އޭ ދޮންބެ، އޭ ދޮންބެ އޭ. އޭ ދޮންބެ، އޭ ދޮންބެ އޭ. ފީނާލަ، ފީނާލަ، ފިނިވެސް ހަމަވާނެ. ފީނާލަ، ފީނާލަ، ފިނިވެސް ހަމަވާނެ. މޫނުމަތި ފިންސާ އެކީ މޫދުގަ ފެތޭނެ. މޫނުމަތި ފިންސާ އެކީ މޫދުގަ ފެތޭނެ. އޭ ދޮންބެ، އޭ ދޮންބެ އޭ. އޭ ދޮންބެ، އޭ ދޮންބެ އޭ. ގާތަކު ތެރޭގަ ވެނޭ ބޯދިއްކޮށްފަ އިންދާ ވެސް ފެނުނޭ. ގާތަކު ތެރޭގަ ވެނޭ ބޯދިއްކޮށްފަ އިންދާ ވެސް ފެނުނޭ. މަޑިއެއް ހަލުވިކޮށް ދުވެފަ އައިސް އަތުގަ ވެސް ޖެހުނޭ. މަޑިއެއް ހަލުވިކޮށް ދުވެފަ އައިސް އަތުގަ ވެސް ޖެހުނޭ. އޭ ދޮންބެ، އޭ ދޮންބެ އޭ. އޭ ދޮންބެ، އޭ ދޮންބެ އޭ. އެންދެރިއެއް ނަގާ މުރަކަތައް ފޮއްޓަށް އެޅީމޭ. އެންދެރި ނަގާ މުރަކަތައް ފޮއްޓަށް އެޅީމޭ. މިޔަރުތަކާ މަސްތަކާ ފެނުނީމާ ނަލައޭ. މިޔަރުތަކާ މަސްތަކާ ފެނުނީމާ ނަލައޭ. އޭ ދޮންބެ، އޭ ދޮންބެ އޭ. އޭ ދޮންބެ، އޭ ދޮންބެ އޭ. ކޮބާ ކުދިން؟ ހުރިހާ ކުދިންވެސް ލަވަ ކިޔާލިންތަ؟ މި ލަވާގަ ތިކުދިން ކޮންކަމެއް ފާހަގަވި؟ ކަނޑުއަޑީގަ އުޅޭ ވަރަށް ގިނަ އެއްޗިހިތަކެއް ތިކުދިންނަށް އިނގުން ދޯ؟ ދެން ހިނގާ ކުދިން، މިހާރު ތިކުދިން ތީ ވަރަށް ބޮޑަށް ވަރުބަލިވެފައެއްނު ދޯ؟ އިންނަތާ އިނދެގެން އިންނަން ޖެހުނީމަ. އެ ހުރިހާ ކުދިން ސިހަ ކޮއްޅަށް ތެދުވެބަލަ. ކުޑަކުޑަ ކަސްރަތެއް ކޮށްލަން އިނގޭ ކުދިން. އެހެން މިއަދުގެ މި ފިލާވަޅު ތިކުދިންނަށް ކަސްރަތު މި ގެނެސްދެނީ ތިކުދިންގެ ވަރަށް ގާތް މިތުރުންތަކެއް. އެހެން ތިކުދިން ޖެހޭނެ ތިކުދިން މި ގާތް މިތުރުންތައް ދައްކާ ހަރަކާތްތައް ކުޑަކޮށް ކޮށްލަން. ކޮބާ؟ ތައްޔާރުތަ؟ އެހެން ތިކުދިން ތައްޔާރިއްޔާ މިސް މިހާރު މި ހަރަކާތްތައް ދައްކާލާނީ. އެކެއް، ދޭއް، ތިނެއް. ތިނެއް، ދޭއް، އެކެއް. ހަތަރެއް، ފަހެއް. ހަތަރެއް، ފަހެއް. ކޮބާ ކުދިން؟ ކުޑަކޮށް މިހާރު ނިދި ފިލާފި ދޯ؟ އެހެން ދެން ހިނގާ، ދެން އޮތް މަސައްކަތަށް ޖެހިލަން ދޯ؟ އެހެން މިހާރު މިސް ތިކުދިންނަށް މި ބުނެދޭނީ ސިފަކުރާ ލިޔުމެއްގެ އޮނިގަނޑު. އެހެން ލިޔުންތެރިކަމުގެ އެހެން ލިޔުންތަކެކޭ އެއްފަދައިން ވެސް ސިފަކުރާ ލިޔުމެއްގެ އޮނިގަނޑުވެސް އޮންނާނީ ހަމަ ދާދި އެއްގޮތަކަށް. ސިފަކުރާ ލިޔުމުގެ އޮނިގަނޑަކީ ކުރިން މިސް ބުނި އެހެން އާންމު ލިޔުންތަކާ ހަމަ އެއްފަދަ އޮނިގަނޑެއް. އެގޮތުން ސިފަކުރާ ލިޔުމުގަސް މި އޮންނަނީ ފެށުމަކާ، މައިގަނޑަކާ އަދި ނިންމުމެއް. ފެށުމުގަ ތިކުދިންނަށް ގެނެވިދާނެ ސިފަކުރާ ލިޔުމެއްގެ އެންމެ މުހިއްމު ބައި މީ އިނގޭ. ފެށުމަކީ މި ސިފަކުރާ ލިޔުމެއްގެ ކުދިން އެންމެ މުހިއްމު ބައި. ފެށުން ޖެހޭ، ތިކުދިން ޖެހޭ ފަށާ ފެށުން ޝައުޤުވެރިކޮށް ގެނެސްދެވޭތޯ ބަލަން. ޝައުޤުވެރި ނުވާނަމަ، ކިޔާ މީހާ އެ ލިޔުން ކިޔަން ވަރަށް ފޫހިވާނެ. ފެށުމުގަ ތިބާ ސިފަކުރާ މީހާ، ތަން، އެއްޗެއް ނުވަތަ ހާދިސާ ސިފަކުރުމުގެ ސަބަބު ބަޔާން ކުރަން ވާނެ. ފަށާ ޕެރެގްރާފް ނޫން ފަށާ ޖުމްލަ ވާންޖެހޭނެ ކިޔުންތެރިން ޝައުގުވެރިކަން ދަމާގަންނަ ޖުމްލައަކަށް. ދެން މައިގަނޑުގަ ބަލާލާއިރުގަ، މައިގަނޑުގެ ޕެރެގްރާފް ތަރުތީބު ކުރަން ވާނީ ވަކި ހަމަތަކަކާ އުސޫލުތަކަކުން. އެއްޗެއްގެ ސިފަތައް ސިފަކުރާއިރު އޭގެ އެންމެ ޝައުގުވެރިކަންތަކަކީ ކޮބާތޯ ބަލަން ވާނެ. ހިއްސުތަކުން ބުނެދެވޭ ގޮތްތަކަށް ވިސްނަން ޖެހޭނެ. މައިގަނޑު ޕެރެގްރާފްތައް ބިނާކުރަން ވާނީ ކޮންމެ ޕެރެގްރާފެއްގެ މައިގަނޑު އެއް ކަމަކަށް ފަސް ހިއްސުގެ ތެރެއިން ގިނަވެގެން ތިން ހިއްސު ބޭނުންކޮށްގެން. މިސާލަކަށް ތިކުދިންނަށް ބެލުން ނޫނީ އަޑުއެހުން ނޫނިއްޔާ ރަހަވެސް ގެނެސްދެވިދާނެ. ނޫނިއްޔާ ވަސް. އިނގޭ؟ ހަމަ ހުރިހާ ޕެރެގްރާފެއްގަ ފަސް ހިއްސު ބޭނުން ނުކުރިކަމަސް މަދުވެގެން ޖެހޭނެ ތިކުދިންނަށް ތިން ހިއްސެއް ބޭނުންކޮށްގެން ޕެރެގްރާފްތައް އެކުލަވާލަން. ދެން ނިމުމުގަ މިސާލަކަށް މައިގަނޑާ ފެށުމާ ދެއްކި ވާހަކަތައް ކުރުކޮށްލާގެން އެއަށް ބާރުދީގެން ތިކުދިން ނިންމުން ގެނެވިދާނެ. ދެން ހިނގާ މިއަދު ތިކުދިން މިއުޅޭ ކަނޑުއަޑީގެ ފެންނަ ކަންތަކާ ގުޅޭ ގޮތުން މައުލޫމާތު ގިހެލެއް ތައްޔާރު ކުރަން. އެގޮތުން ތިކުދިން ކަނޑުއަޑިން ފެންނަ ކަންތަކުގެ ތެރެ މިސާލަށް މަސް، އަޑު، ކަނޑުއަޑީގަ އޮންނައިރުގަ އެ އިވޭ އަޑުތައް، ގާ، މުރަކަ، އެހެނިހެން އެއްޗެހި. ތިޔާގެ ތެރެއިން ކޮން ކުދިންނެއް ފީނަން ދަނީ؟ މިސްއަށް ޔަގީން ތިޔާގެ ތެރެއިން ބައެއް ކުދިން ފީނަން ދާނެކަން. އަދި ތިކުދިން ފީނަން ނުދިޔަޔަކަސް، ކަނޑުއަޑީގެ ރީތި މަންޒަރުތައް ތިކުދިންނަށް ފޮޓޯތަކުންނާ، ޓީވީންނާ، އަދި އެހެނިހެން ތަސްވީރުތަކުން ފެނިފަ ހުންނާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. އެގޮތުން މިހާރު ކަނޑުއަޑީގަ އުޅޭ މަސްތަކަށް ބަލާލާއިރުގަ، މިސާލަށް ތިކުދިންނަށް އެ ފޮޓޯތަކުންނާ އަދި ކަނޑުގަ ފީނާފަ ތިކުދިން ބައްޕަމެން، ބޭބެމެން ބުނާ އަޑު އިވޭނެތާ ދޯ؟ އެގޮތުން ފާހަގަ މަސްތަކަށް ބަލާލަމީ ފަރުމަސް، ކަނޑުމަސް، ކަންނެލި، ހިބަރު، ފަންހޯމަސް، ފާނަ، ގާވިޔާމަސް ފާހަގަކޮށްލެވޭ ދޯ ކުދިން؟ ދެން ކަނޑުއަޑީގެ ގޮތަށް ފީނަން އޮންނަ އިވޭ އަޑުތަކަށް ބަލާލާ އިންޖީނު ދަތުރުކޮށްފަދާ ދޯނިތަކުން ނޫނީ ލޯންޗު ފަހަރުތަކުން އިންޖީނުގެ އަޑު ފަހަރެއްގަ އިވޭނެ. ހަމަ އެގޮތަށް ކަނޑުގަ އޮއެ ދަތުރުކުރާ އަޑުވެސް އިވިގެން ފީނާ މީހުން އަޑުވެސް އިވޭނެ ދޯ؟ ދެން ގާތަކަށް ބަލާލާ ހިރިގާ، ރަތްގާ، ފެންމަތީ ގާ. ދެން މުރަކަތަކަށް ބަލާލާ މި ހުންނަނީ ބްރާންޗިން ގޮފި ގޮފި ހުންނަ ކޮރަލް ހުންނާނެ، މުރަކަ ހުންނާނެ. މެސިވް ކޮރަލް ހުރޭ، މަޝްރޫމް ކޮރަލް، ޓޭބަލް ކޮރަލް، ބްރެއިން ކޮރަލް. ދެން އެހެނިހެން އެއްޗިއްސަށް ބަލާލާއިރު މި ހުންނަނީ އެންދެރި، އިތާ، އިހި، ބޯވާ، މަޑި، ހުއިފިލަނޑާ. ދެން ތިކުދިން މި ޖެހެނީ މި ކަނޑުއަޑި މި ފެނުނު އެއްޗިހިތައް ބޭނުންކޮށްގެން ގްރެފިކް އޯގަނައިޒަރ ނުވަތަ މައުލޫމާތުގެ އިހަލެއް ތައްޔާރު ކުރަން. އެގޮތުން ތިކުދިންނަށް މި އިހާ ތައްޔާރުކޮށްލެވިދާނެ ގޮތެއް މިހާރު މިސް ދައްކާ މިދާނީ. އެގޮތުން ތިކުދިންނަށް މި މަސައްކަތް ކުރާނީ ކުޑަ ފޮތުގަ. ފުރަތަމަ ތިކުދިން ޖެހޭނެ ހަމަ ކުޑަ ފޮތުގަ މި ގޮތަށް ގްރެފިކް އޯގަނައިޒަރ ހަދަން. މިސާލަކަށް މެދުގަ ތިކުދިންނަށް ކަނޑުއަޑީގެ ތަސްވީރެއް ހޯދާލާފަ ހިއްޕާވެސް ލެވިދާނެ. އަދި އެހެންމެ ފޮޓޯއެއް ބާ ފޮތަކުން ފޮޓޯއެއް ނަގާފަވެސް ތަތްކޮށްލެވިދާނެ. ނޫނީ އަމިއްލައަށް ކުރުހާވެސް ލެވިދާނެ. ކުރުހާލާފަ މިގޮތަށް ފަސް ބަޔަށް ބޮޅެއް އަޅާލާފަ، ސުރުހީ ޖަހާލާފަ، ކަނޑުއަޑީގެ ދިރުން ޖަހާލާފަ، މަސް. ތިކުދިންނަށް ފާހަގަ ކުރެވިފަ ހުރި މަސްތަކުގެ ނަންތައް ލިޔާނެ. އެގޮތުން މިސް މިހާރު މީނީ ތިން ބާވަތެއްގެ މަސް ލިޔެ. މިސާލަކަށް ފަރުމަސް، ކަޅުބިލަމަސް، ކަނޑުމަސް. ދެން ކަނޑުއަޑިން އިވޭ އަޑުތަކަށް ބަލާލާއިރު މިސް މިހިރީ އިންޖީނުގެ އަޑާ، ފީނާ އަޑާ، އޮއެ ދެމޭ އަޑު ލިޔެލާފަ. ދެން ގާތަކަށް ބަލާލާ ހިރިގާ، ރަތްގާ، ފެންމަތީގާ. މުރަކަތަކަށް ބަލާލާ މިސް ލިޔެލާފަ މިއޮތީ ޓޭބަލް ކޮރަލްއާ، ބްރެއިން ކޮރަލްއާ، މެސިވް ކޮރަލްއާ. ދެން އެހެނިހެން ބާވަތްތަކަށް ބަލާ އިތާ، އެންދެރި، އިހި، ބޯވާ، ސްޓާފިޝް. މީގެ އިތުރުވެސް ބައިވަރު ކަނޑުއަޑީގެ ދިރުންތައް ހުންނާނެ. މިސާލަކަށް ތިކުދިންނަށް ވެން، ބޯވާ، ހުއިފިލަނޑާ އެކަހަލަ އެއްޗެހި ތިކުދިންނަށް ހަމަ ލިޔެވޭނެ އިނގޭ. ދެން މި މައުލޫމާތުގެ އިހާ ތައްޔާރުކޮށް ނިމުނީމަ ތިކުދިން މި ޖެހެނީ ކަނޑު އަޑީގެ ދިރުމާ ގުޅޭ ގޮތުން ޕެރެގްރާފެއް ސިފަކޮށްދޭ ޕެރެގްރާފެއް ލިޔަން. އެހެން މިސް މިހާރު މިއޮތީ ދީފަ ތަސްވީރެއް. މި ހަފްތާގެ މަސައްކަތަކީ މި ތަސްވީރަށް ތިކުދިން ސިފަކުރާ ލިޔުމެއް ލިޔުން. ތިކުދިން މި މަސައްކަތް ކުރާނީ ދިވެހި ކުޑަފޮތުގަ. ކުރިން މިސް ބުނިހެން އެންމެ ފުރަތަމަ ތިކުދިން ހަދަން ޖެހޭނެ ގޮތަކީ މައުލޫމާތުގެ އިހަލެއް ތައްޔާރު ކުރާނެ. އެ މަސައްކަތް ތިކުދިން ކުރާނީ ދިވެހި ކުޑަފޮތުގަ. އެއަށްފަހުގަ ތިކުދިން އެ މައުލޫމާތުގެ އިހާ ތައްޔާރު ކުރުމަށްޓަކާ ނެގި ބާވަތްތައް ބޭނުންކޮށްގެން ޖުމުލަތަކެއް ހަދާލާނެ. ދެން އެ ޖުމުލަތައް އެކުލަވާލާގެން ޕެރެގްރާފެއް ލިޔެލާނެ. އޭރުން ތިކުދިންނަށް އޮންނާނެ ކަނޑުއަޑިއާ ގުޅޭ ގޮތުން ސިފަކުރާ ލިޔުމެއް ލިޔެވިފަ. ދެން މި ސިފަކުރާ ލިޔުން ވާންޖެހޭނެ 10 ފޮޅުވަތަށްވުރެން ކުރުވެގެން ނުވާނެ. އެއަށްވުރެން ދިގުވިޔަސް މައްސަލައެއް ނެތް. އެހެން މި ހަފްތާގެ މަސައްކަތް ތިކުދިން ސާފުވެއްޖެތަ؟ ތިކުދިން ކުރަންޖެހޭނެ މަސައްކަތަކީ ކަނޑުއަޑީގެ ދިރުމާ ގުޅޭ ގޮތުން ސިފަކުރާ ލިޔުމެއް ލިޔާނެ. އޭގެ ކުރިން ގްރެފިކް އޯގަނައިޒަރގެ އެހީގަ ނޫނީ މައުލޫމާތުގެ އިހަލެއް ތައްޔާރު ކުރާނެ. ތައްޔާރު ކޮށްފަ އެ މައުލޫމާތުގެ އިހަލުން ލިބޭ މައުލޫމާތުތައް ބިނާކޮށް ޕެރެގްރާފެއް އެކުލަވާލާނެ. އެހެން މިސް އުއްމީދު ކުރަން ތިކުދިންނަށް މަސައްކަތް ވަރަށް ރަނގަޅަށް ސާފުވެގެން ދިޔަ ކަމަށް. ކޮބާ ކުދިން؟ މިހާރު ދެން މިއޮތީ މިއަދުގެ ފިލާވަޅު ނިންމާލާ ހިސާބަށް އާދެވިފަ. މިސް އުއްމީދު ކުރަން ތިޔަ ކުދިންނަށް ސިފަކުރުމާ ގުޅޭ ގޮތުން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އެނގިގެން ދިޔަ ކަމަށް. އެހެން މިސް ހަވާލުކުރި މަސައްކަތްތައް ތިކުދިން ވާނެ ވަރަށް ރަނގަޅަށް ނިންމާލާ. އަދި ސިފަކުރުމަކީ ކޮބާކަން ވެސް ތިކުދިންނަށް އެނގިގެން ދިޔަ ކަމަށް މިސް އުއްމީދު ކުރަން. އެހެން ކުރިއަށް އޮތްތަނުގަ ތިކުދިން ލިޔާ ލިޔުންތަކުގަ ސިފަކުރާ ލަފްޒުތައް ބޭނުންކޮށްގެން ލިޔުންތައް އުފައްދާނެ ކަމަށް ވެސް މިސް އުއްމީދު ކުރަން. ވައްސަލާމް ޢަލައިކުމް. ހުރިހާ ކުދިންނަށް ވެސް ބާއްޖަވެރި އަމާން ދުވަހަކަށް އެދެން. ޑީޕީއެސް ޓެލެކްލާސް.